สวัสดีค่ะ มื้อนี้ก็สิมาเพาะข่าเหลืองค่ะ ขั้นตอนแรกก็มาเตรียมดินก่อน เตรียมดินเพาะข่ามื้อนี้ก็เป็นดินเก่าที่เคยปลูกต้นไม้ ผสมกับบักพร้าวสับ ผสมแกลบค่ะ นี่คือข่าเหลืองก็ซื้อมาจากตลาด แม่สายก็แบ่งเอาไว้เฮ็ดกับข้าวส่วนหนึ่ง ส่วนนี้ส่วนที่เหลือก็เอามาเพาะไว้ค่ะ วิธีเพาะข่าเหลืองก็เฮ็ดแบบง่ายๆ เอาหัวข่าเหลืองฝังลงดินที่เตรียมไว้ เสร็จเรียบร้อยก็เอาดินมาปิดทับหัวข่าไว้ค่ะ วิธีใส่ดินก็ใส่ให้ทั่วกระถางเลยค่ะ หลังจากใส่ดินเรียบร้อยแล้วก็เกลี่ยๆ ดินให้เสมอกัน เสร็จเรียบร้อยแล้วก็หดน้ำให้เพิ่นค่ะ วิธีหดน้ำก็หดให้ชุ่มกระถางเลย หลังจากเพาะข่าเรียบร้อยแล้ว ก็ต้องหดน้ำให้เพิ่นมื้อละเทื่อค่ะ หลังจากเพาะข่าไว้ได้ 4 มื้อแล้วค่ะ นี่ค่ะ ข่าเพิ่นก็เริ่มแทงหน่อออกมาใหม่แล้วหน่อหนึ่งค่ะ ก็รอลุ้นต่อไปว่าข่าเพิ่นสิแตกหน่อออกมาหลายบ่ค่ะ ก็ผ่านไปได้ 2 อาทิตย์ หน่อเพิ่นก็เริ่มออกมาใหม่ได้สี่หน่อเลยค่ะ นี่ค่ะ มื้อนี้แม่สายก็พร้อมสิเอาข่าไปปลูกลงดินแล้วค่ะ ก่อนสิปลูกข่าก็มาเว้าเรื่องข่าก่อนเนาะค่ะ ก่อนหน้านี้แม่สายก็เคยปลูกข่าไว้แล้วหลายรอบ ข่าเพิ่นก็ติดอยู่ แต่ว่าเพิ่นก็บ่งาม ทีนี้แม่สายก็เลยได้รื้อต้นข่าออกค่ะ ปลูกพืชผักสวนครัวเอาไว้กินเอง แม่สายก็สิเน้นปลูกเกือบทุกอย่าง อย่างละเล็กละน้อยค่ะ ก็พอได้เก็บมาเฮ็ดกับข้าว เฮาก็บ่ได้ซื้อกินเนาะค่ะ อีกอย่างปลูกพืชผักสวนครัวเอาไว้กินเอง เฮาก็ปลอดภัย เพราะว่าปลูกผักกินเองก็เป็นผักปลอดสารพิษ เฮาปลูกกินเอง เฮาก็มั่นใจสบายใจค่ะ สำหรับปลูกข่าเนาะค่ะ แม่สายก็บ่ยอมแพ้ ก็ซื้อข่าเหลืองมาจากตลาด ก็เอาหัวข่าเหลืองมาเพาะใส่กระถางไว้ก่อน หลังจากเพาะข่าไว้ได้ 2 อาทิตย์ หน่อใหม่เพิ่นก็แตกออกมาได้สี่หน่อเลยค่ะ ปลูกข่าเหลืองมื้อนี้แม่สายก็สิปลูกข่าเหลืองใส่กระถางยางรถยนต์ค่ะ แต่ว่ากระถางยางรถยนต์ก็ยังปลูกตะไคร้ไว้อยู่ค่ะ ตะไคร้ที่ปลูกใส่ยางรถยนต์ไว้ก็ปลูกไว้สามกอ ตะไคร้เพิ่นก็ยังงามหัวใหญ่เลยค่ะ ก่อนสิเอาข่าเหลืองไปปลูกใส่กระถางยางรถยนต์ก็ต้องย้ายตะไคร้ออก ก็สิเอาตะไคร้มาปลูกลงดินค่ะ เสร็จเรียบร้อยแล้วก็สิเอาต้นข่าเหลืองที่เพาะไว้ เอาไปปลูกใส่กระถางยางรถยนต์แทนตะไคร้ไว้ค่ะ แต่ว่าก่อนสิปลูกข่าปลูกตะไคร้มื้อนี้ แม่สายก็สิมาทำความสะอาดสวน ถางหญ้า ถอนหญ้า ก็สิเอาหญ้าที่ถางได้ถอนได้ เอามากองไว้เฮ็ดปุ๋ยหมักค่ะ หลังจากถางหญ้าถอนหญ้า เอามาเฮ็ดปุ๋ยหมักเรียบร้อยแล้ว ก็สิขุดดินให้เป็นร่อง เอาไว้ปลูกตะไคร้ เอาไว้ปลูกพืชผักต่อไปค่ะ บรรยากาศมื้อนี้ก็ฝนตกรินๆ ทำงานในสวนถางหญ้าถอนหญ้าขุดดินก็บ่เมื่อยค่ะ มื้อนี้แม่สายก็สิทำงานในสวนเรื่อยๆ ยาวไปเลยค่ะ